އަހަރެން ގާތްގަނޑަކަށް މީޑިއާ ދާއިރާގަ 21އަކަށް އަހަރު ވަނީ ހޯސްޓު ކުރުމާ ނޫސްވެރިކަމުގެ ކޮންމެސް ވަރަކަށް އުޅެވުނު. މި ހުރިހާ ދުވަހެއްގެ ތެރެއިން ވެސް ސިޔާސީ މީހުންނާ، އިޖްތިމާޢީ ކަންކަމުގަ މިއުޅޭ މީހުންނާ، އިޤްތިޞާދީ ވާހަކަ ދައްކާ މީހުންނާ، އަންހެނުންނާ، ގޮތްނިންމާ ހިސާބުގަ ތިބި މީހުންނާ، ޒުވާނުންނާ، އަދި އެކި ކަހަލަ ފަންނުވެރިންނާ، މި އެންމެންނާ ބައްދަލުވެ ދެކެވޭ ވާހަކަ އެއީ އަހަރެން ގަބޫލުކުރި ގޮތުގަ އަހަންނަށް ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތުތައް. ކޮންމެ މީހެއްގެ ވެސް ވާހަކަ އަޑުއަހާލުމުން އެއްކަމެއް ކުރާ ދެމީހަކު ވެސް ތަޖުރިބާ ވަރަށް ތަފާތު. ދެމީހުންގެ ވާހަކަ ވެސް ވަރަށް ތަފާތު. މިން ކޮންމެ ވާހަކައެއްގަ އެކި ކަހަލަ ކަންތައްތައް ހިމެނޭ. އެމީހުންނަށް ކުރެވޭ ތަޖުރިބާ، އެމީހުންނަށް ފެނުން ގޮތް، އެ ދުރުމި ތަފާތުވީމަ، ގިނަ ވާހަކަތަކަކީ ކޮންމެސް ހިސާބަކުން އަމިއްލަ ނަފްސަށް ވެސް ލިބޭ ފިލާވަޅުތަކެއް. ހަޔާތުގެ މިހާ ހިސާބަށް އައިއިރުގަ މިހާރު މިއުޅެނީކީ މާލެއަކު ވެސް ނޫން، ވަރަށް ދުރުގަ ފުވައްމުލައް ސިޓީގަ. ފުވައްމުލައް ވެގެން ދާނީ ހަމަ ގައިމުވެސް ދިގު ތާރީހެއް އޮތް ވަރަށް ފައްކާ ތަނަކަށް. ވަރަށް ގިނަ ބަޔަކު ދިރިއުޅޭ ތަނެއް، އެކި ކަހަލަ މީހުން. އެހެންވެ ހިތަށް އެރީ އަފުންގެ މި ވާހަކަވެސް ގެނެސްދެވިދާނެ. އަޑުއަހާލަން ވާނެ.